పిల్లలు చూసిన సంబరంలో షర్ట్ బటన్స్ గొంతు వరకు పెట్టావే, మేమంతా పంచులకే జిప్పులు పెట్టుకున్న వాళ్ళం ప్రదా. ఇప్పుడు ఆ జిప్పు బటన్ అయి పంచి అండర్ వేరే, అండర్ వేర్ లంగోటాయి, లంగోటా గోచే వీధి రమ్మడ తిరుగుతున్నాం. అన్నట్టు ఈ రోజు రాత్రి మహానంది తిరునాడుకి వెళ్తున్నాం. రికార్డ్ డాన్స్ ఎవరో తెలుసా? చిలకలు ఊరిపేట చిట్టమ్మ. నాకు మా అమ్మే ముఖ్యం, వెళ్ళి పని చూసుకోరా. చంద్రు ఏంటిది చెప్పా పెట్టడం బుద్ధిమంతుడుగా మారిపోయావు? నిన్నటి వరకు నేను బాధ్యత లేని, ఇప్పుడు నాకు పెళ్లి కాకపోతే. రేపు పెళ్ళయ్యాక వాళ్ళ అమ్మ నాన్న నాకు అత్తగారు మామగారు అవుతారు, తన అన్నదమ్ములు నాకు బావులు బావమరుదులు అవుతారు. సో ఒక కుటుంబమే నాకు బంధువులు కాబోతున్నారు. దీనికి కారణం ఎవరు? పెళ్లి కొడుకునైనా నేను. ఇప్పుడు కూడా నేను బాధ్యత లేకుండా నీలాంటి పోకిరి వెదవలతో జాతరలు తిరునాళ్ళు ఉత్సవాలంటూ తిరిగితే రేపు నా బంధువులకి ఏం మర్యాద? అది పిఎం, ఇది పీటి. క్రీపు క్రీత తెలుసు, అదేమిటి పిఎం పీటి? పెళ్లికి ముందు పెళ్లికి తర్వాత. నేను ఒక లవ్ చేస్తున్నానని చెప్తుంటే నువ్వు వేరొకరిని పెళ్లి చేసుకోమని చెప్తున్నావి? నువ్వు అసలు తెలివేనా? నిన్ను ఖాయం చేసుకుని వెళ్ళింది పెద్ద అయిన కుటుంబం. నీ విషయం తెలిసిందో, మీ నాన్నే నిన్ను నరికి పోగులు పెడతారు. మీకు నా ఇష్టాయిష్టాలతో పనిలేదా? అసలు నిన్ను చదువుకోమని కాలేజీకి పంపిస్తే ప్రేమ పాఠాలు నేర్చుకొస్తావా? నన్ను బలవంతం చేస్తే నేను చచ్చిపోతాను. సంతోషం, చాలా సంతోషం. శుభలేఖల ఖర్చైనా నీ పేడ విరగడైందని వదిలేస్తాం. ప్రేమించిన వాడితో నేను లేచిపోతే ఏమన్నావే? చంద్రు టైం అవుతుంది, వెళ్ళి తొందరగా రెడీ అవ్వు. ఇక వెళ్తున్నాను. ఎక్కడగా పరుకు? చెప్పేది వెండ్రా, ఈ గొలుసు నీ మెళ్ళో వేసుకో, చూడు ఎంత బాగుందో. ఏంటి శంకర్? ఏమైంది? మీ కుటుంబానికి తగిన చోట సంబంధం మాట్లాడి మిమ్మల్ని ఇరికించానయ్యా. ఏంటయ్యా నువ్వు అనేది? ఆ అమ్మాయి చదువుకునే చోట ఒక అబ్బాయిని ప్రేమించిందట, అబ్బాయితో లేచిపోయిందయ్యా. ముందే చెప్తావారు వచ్చారయ్యా, నన్ను క్షమించండి అయ్యా, క్షమించండి. తెల్లారగానే అందరూ పెళ్లి మండపానికి వచ్చేస్తారు, వెళ్ళి అందరికి పెళ్లి ఆగిపోయిందని చెప్పండి, వెళ్ళండి. కలెక్టర్ గారా, రాజారెడ్డి కొడుకు పెళ్లి ఆగిపోయింది. అవును సార్, మీకు చెప్దామని. వ్యవసాయ శాఖ మంత్రి లైన్ లో ఉన్నారు, రాజారెడ్డిని మాట్లాడుతున్నారు. పెళ్ళాగిపోయిందని ఏడుస్తున్నారా? కావాలంటే నన్ను చేసుకోండి. నువ్వు వెళ్ళు.